పక్షులను హింసించకూడదు. కొందరు పిల్లలు ఉండేలు సంపాదించి చుట్టుపట్ల గల పక్షుల మీదకి రాళ్ళు విసురుతూ వచ్చారు. పక్షులు భయపడి ఆ ప్రాంతం నుండి పారిపోయాయి. అవి వెళ్ళిపోగానే పొలంలో పురుగులు వృద్ధి చెందాయి. గ్రామ ప్రజలకు ఆ ఏడు సరిగా పంటలు పండలేదు. వాళ్ళు మొదట దయ్యాలు తమకు అపకారం చేశాయనుకున్నారు. కానీ తరువాత కారణాన్ని అర్థం చేసుకుని పిల్లల నుండి ఉండేలు ఓడబిక్కున్నారు. ఆ మీదట పక్షులు తిరిగి వచ్చాయి. పొలాల్లో పంటలు కూడా బాగానే పండాయి. ఏ చిన్న ప్రాణి నశించినా ప్రకృతిలో సమతుల్యం చెడిపోయి ప్రమాదం కలుగుతుంది. పక్షులు చిన్న ప్రాణులు కనుక నరులు వాటిని సులువుగా తరిమి వేస్తారు. రాయి రప్పలు విసురుతారు. పాపం, అవి భయపడి పారిపోతాయి. అల్ప ప్రాణులు కనుక తాము రక్షించుకోనూ లేవు. భగవంతుడు వాటికి కూడా ఊపిరి దయచేశాడు కదా. వాటికి కూడా ఈ భూమిపై జీవించే హక్కు ఉంది కదా. నిజానికి పక్షులు మనకు మిత్రులు. అవి పురుగులను తినివేసి పైర్లను కాపాడుతాయి. కనుక వాటిని నాశనం చేస్తే మనకు నష్టం. ఇంకా పక్షులు ప్రకృతి సౌందర్యాన్ని ఇనుమడింపచేస్తాయి. వాటికి ఎన్ని అందమైన రంగులు ఉంటాయి. అవి ఎంత కమ్మగా పాడతాయి. గాలిలో ఎంత తేలికగా ఎగురుతాయి. అలాంటి ప్రాణులను మనం నాశనం చేయవచ్చా? ఓ ప్రభు, నీవు చేసిన ఈ ప్రకృతిని గౌరవింతునుగాక. నీవు సృష్టించిన పక్షి జాతుల రంగులు కూతలు గమనింతునుగాక. అవి మాకు నీ సాన్నిధ్యాన్ని గుర్తుకు తెస్తాయి. నీ మంచితనాన్ని జ్ఞప్తికి తెస్తాయి. నీవు చేసిన ఈ చిన్న ప్రాణులను నేను గౌరవింతునుగాక.